లైక్ సార్ ఇప్పుడు ఈ మరి ఈ సీప్యాప్ది ఎలా ఉంటుంది సార్? అంటే ఇప్పుడు 2 ట్రీట్మెంట్ ఇవ్వాలా? లేదంటే రెండిట్లో ఏదైనా ఇస్తే సరిపోతుందా సార్? సీపీఆర్ బెస్ట్ ట్రీట్మెంట్ అండి. కాంప్లయన్స్ అంటారు. అంటే పేషెంట్ ఆ ట్రీట్మెంట్‌కి తగ్గట్టుగా ప్రవర్తించడం. ఆ కాంప్లయన్స్ అంటే పేషెంట్ నుంచి 90% గనక మన కాంప్లయన్స్ ఉంటే గనక సీప్యాప్ ఈస్ ద బెస్ట్ ట్రీట్మెంట్. కొన్ని చిన్న చిన్న మార్పులు ఉంటాయి. అది పేషెంట్ అడ్జస్ట్ అవ్వగలిగితే బెటర్. అలా మీకు చెప్పానుగా క్లోజ్డ్ స్పేస్‌గా ఉండడం. తర్వాత ఈ మాస్క్ అనేది టైట్ ఫిట్టింగ్. అప్పుడప్పుడు ప్రెషర్స్ కొంచెం ఎక్కువగా వస్తూ ఉంటాయి. వారు ఆ ప్రెషర్ తట్టుకోకపోవడం ఇవన్నీ జరుగుతాయి. సో ఇవన్నీ మనం జబ్బు ట్రీట్మెంట్ పరిగణనలోకి తీసుకున్నట్టయితే చాలా చిన్న విషయాలు. పేషెంట్ కనుక ఫోర్గో అవుతే అంటే మన దాన్ని తట్టుకోగలిగితే కనుక మనకు వచ్చే లాభం చాలా ఎక్కువ సీప్యాప్ ద్వారా. ఈ గురక అనేది తగ్గుతుంది, జబ్బులు అనేవి తగ్గుతాయి, స్ట్రోక్స్ అనేవి తగ్గుతాయి. సో ఏంటంటే బెస్ట్. అంటే ఈ మధ్యకాలంలో చాలా వరకు అంటే ఈ మాస్క్ కూడా ఎన్నో రకాలుగా ఉన్నాయండి. పిల్లోస్ అని ఉంటాయి, నేసల్ పిల్లో, హోల్ టోటల్ మాస్క్ కాకుండా పిల్లోస్ అని ఉంటాయి. సో బెవెల్స్ పిల్లోస్ అలా ఉంటాయి. అంటే పేషెంట్ కంఫర్ట్ని బట్టి మనం ఈ మాస్క్ కూడా అరేంజ్ చేసుకునే అవకాశాలు ఇప్పట్లో ఉన్నాయి. సో ఎలాగైనా చేసి పేషెంట్ ట్రీట్మెంట్ తీసుకోగలిగితే చాలా బెటర్, ఇంప్రూవ్మెంట్ అనేది ఎక్కువగా ఉంటుంది. సీప్యాప్ ఇస్ ద బెస్ట్. అప్పుడప్పుడు సీప్యాప్ ఫెయిలియర్ అవుతే మీరు అన్నట్టుగా నెక్స్ట్ లెవెల్కి వెళ్ళాలి. ఈ మ్యాండిబులర్ డివైసెస్ కానివ్వండి, ఇంకా కొన్ని ఏంటంటే సీప్యాప్ ద్వారా రెక్టిఫై చేయలేని స్నోరింగ్స్ కూడా ఉంటాయి. సో కొండనాలకు కనుక ఎక్కువగా ఉంటే దానికి పాలెటోప్లాస్టీ అలాంటి అబ్లేషన్స్ అని కొన్ని ఉంటాయి. అవింటికి మాత్రం ఖచ్చితంగా మన ముక్కు వంకరపోవడం కానివ్వండి, లేకపోతే టర్బినేట్ హైపర్ట్రోఫీ ఎక్కువగా ఉంటే కానివ్వండి, సర్జరీ చేయించుకోవడం దీర్ఘకాలిక జబ్బుల్ని మనం అవాయిడ్ చేయవచ్చు. సో సార్ ఇప్పుడు ఓవరాల్గా అసలు ఈ గురక రాకుండా ఒక వ్యక్తి ఎలాంటి ప్రికాషన్స్ తీసుకోవాలి? అసలు రాకుండా ఏం చేయాలి? వాళ్ళు ఎలా ఉండాలి? ఏమేం చేయాలి, ఏమేం చేయకూడదు? కొంచెం గురక రాకుండా ఉండాలి అంటే కనుక మీకు మొదట్లో డిస్కస్ చేసిన విధంగా చూస్తే లైఫ్ స్టైల్ మోడిఫికేషన్స్ అనేవి చేసుకోవాలండి. అంటే ఒకవేళ మీరు ఓవర్ వెయిట్గా బరువు కనుక ఎక్కువగా ఉంటే బరువు తగ్గించే ప్రయత్నాలు చేస్తూ ఉండాలి. మొదటి విషయం. స్మోకింగ్ కనుక చేస్తూ ఉంటే స్మోకింగ్ ఖచ్చితంగా అవాయిడ్ చేయాలండి. తర్వాత ఒకవేళ మీరు ఆల్కహాల్ కనుక తీసుకున్నట్టు అయితే ఆల్కహాల్ కూడా అవాయిడ్ చేయాలి. దాని ద్వారా కూడా మనకి రెమ్ స్లీప్ డిస్టర్బెన్సెస్ అనేవి జరుగుతాయి. ప్రాపర్ స్లీప్ హ్యాబిట్ అనేది మనం ఒకటి మెయింటైన్ చేస్తూ ఉండాలి. స్లీప్ డైరీ అనేది ఖచ్చితంగా మెయింటైన్ చేస్తూ ఉండాలి. సో ఈ జాగ్రత్తలు కనుక మనం పాటిస్తే మోస్ట్లీ జబ్బు నుంచి కొంచెం చేసుకునే అంటే విరమణ పొందే అవకాశాలు ఉంటాయి. కొన్ని సందర్భాల్లో ఏమవుతుందంటే అది మీకు చెప్పిన విధంగా ఒకవేళ సర్జికల్గా రెక్టిఫైబుల్ డిజీజెస్ అంటే మోడిఫైబుల్ డిజీజెస్ అని ఉంటాయి. లైక్ ముక్కు వంకరపోవడం కానివ్వండి, డిఎన్ఎస్, టర్బినేట్ హైపర్ట్రోఫీ ఇలాంటివి కనుక ఉంటే, కొండనాలిక పెద్దగా ఉండడం, టాన్సిల్స్, అడినాయిడ్స్ కనుక వాపు వస్తే కనుక ఆ సర్జరీస్ చేంజ్ చేసుకోవడమే బెటర్ అండి ఈ జబ్బును అవాయిడ్ చేయాలి అంటే కనుక. అండ్ ఎవరికైతే గురక ఉంటుందో అది తక్కువ గురకైనా ఎక్కువ గురకైనా ఖచ్చితంగా స్లీప్ స్టడీ అనేది చేంజ్ చేసుకోవాలి. బికాజ్ నిర్ధారణ పరీక్ష చేస్తున్నాకే మనం ఏదైనా కన్ఫర్మేషన్ చేయడానికి వీలుంటుంది. అప్పుడు మీకు చెప్పానుగా, అప్పుడప్పుడు స్కోర్ తక్కువగా ఉంటుంది, సిమ్టమాటాలజీ ఎక్కువగా ఉంటుంది. సిమ్టమ్స్ తక్కువగా ఉంటాయి కొంతమంది, కానీ స్కోర్స్ ఎక్కువగా ఉండే అవకాశాలు ఉంటాయి. సో అలా మనం జబ్బుని ముందే పసిగట్టేసి ట్రీట్మెంట్ కనుక ప్రాపర్గా సీప్యాప్ త్రూగా తీసుకోగలిగితే పొంచి ఉన్న ప్రమాదాలు, సడన్ కార్డియాక్ డెత్స్, స్ట్రోక్స్ ఇలాంటివి అవాయిడ్ చేసే అవకాశాలు ఎక్కువగా ఉంటాయి.